ఇంట్లోకి ఈ 3 పక్షులు పదే పదే వస్తే త్వరలో మీకు జరగబోయేది ఇదే. ఈ పక్షులు పదే పదే మీకు ఎదురు వస్తుంటే త్వరలో మీకు ఏం జరగబోతోందని అర్థం. అసలు ఏ పక్షులు ఇంట్లో ఉంటే మంచిది, ఏ పక్షులు ఇంట్లో ఉండకూడదో ఈ వీడియోలో చూసి తెలుసుకుందాం. అంతకంటే ముందు మీరు మొదటిసారి మా ఛానల్ను కనుక చూస్తున్నట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఎప్పటికప్పుడు మేము పెట్టే లేటెస్ట్ వీడియోల కోసం పక్కనే ఉన్న బెల్ సింబల్ను క్లిక్ చేయండి. ఇలా చేస్తే మేము ఎప్పుడు కొత్త వీడియోలు పెట్టినా మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. ఇక విషయంలోకి వెళ్తే, చాలాసార్లు మన ఇళ్లలోకి వివిధ రకాల పక్షులు, జంతువులు వస్తూ ఉంటాయి. అయితే కొన్ని పక్షులను శుభంగా, మరికొన్ని పక్షులను అశుభంగా పరిగణిస్తారు. కొంతమందికి ఇంట్లోకి ఎటువంటి పక్షులు వస్తే ఏం లాభాలు ఉంటాయో తెలియక అనవసరంగా భయపడుతుంటారు. మన ఇళ్లలోకి వివిధ రకాల పక్షులు వస్తూ ఉండడం దేనికి సంకేతం? వాటి వలన మనకు ఎలాంటి ఫలితాలు కలుగుతాయో ఇప్పుడు చూద్దాం. మన పూర్వీకులు ఇంట్లోకి పిచ్చుకలు వస్తే ఇంటికి చాలా మంచిదని అంటుంటారు. ఇంట్లోకి పిచ్చుకలు రావడం వలన ఇంటికి ధనప్రాప్తి కలుగుతుందని కొందరి అభిప్రాయం. అలాగే ఇంట్లోకి పిచ్చుకలు జంటగా వస్తే ఆ ఇంట్లో పెళ్లి యోగం ఉన్నట్లు చెబుతారు. అలాగే సంతానం కూడా కలుగుతుందని కొందరి అభిప్రాయం. అలాగే ఇంట్లోకి పిచ్చుకలు రావడం వలన ఇంటికి లక్ష్మీ కటాక్షం కలుగుతుందని కొందరి అభిప్రాయం. అంటే ఆల్రెడీ ధనవంతులైతే ధనం మరింత పెరుగుతుందని దీని అర్థం. కాకి మీ ఇంట్లోకి ఎగురుకుంటూ వస్తే మీ పెద్దలు మిమ్మల్ని ఆశీర్వదించడానికి వచ్చారని అనుకోవాలి. కాకిని ఎప్పుడు కూడా పితృదేవతల ప్రతీకగా భావించాలి. కొన్నిసార్లు మన ఇంట్లోకి కాకులు వస్తూ ఉంటాయి, కానీ వాటిని చాలామంది అశుభంగా భావిస్తారు. అలాగే ఎప్పుడైనా బయటకు వెళ్ళేటప్పుడు కాకి మీ నెత్తిన తన్నితే ఏదో కీడు జరగబోతోందని అర్థం. గుడ్లగూబ, చాలామంది గుడ్లగూబను చూసి భయపడుతుంటారు. కానీ గుడ్లగూబ లక్ష్మీదేవికి వాహనం. ఎవరి ఇంట్లోకి గుడ్లగూబ వస్తుందో వారికి ధనలక్ష్మి ప్రాప్తిస్తుందట. కానీ ఇది అరుదుగా వస్తుంది. కందిరీగలు ఇంట్లోకి వచ్చి గూళ్ళను కట్టుకుంటే చాలా మంచిదట. ఇలా కట్టుకుంటే ఇంటికి ధనం ప్రాప్తిస్తుందట. కానీ కందిరీగను చూస్తే ముందే మనకి భయం. ఎందుకంటే అది కానీ కుట్టిందంటే మామూలుగా ఉండదు. తేనెటీగలను దేవదూత అని నమ్ముతారు. అందుకే ఇంట్లో తేనెటీగలు సెటిల్ అయితే కుటుంబంలో ఎవరో ఒకరి మరణానికి సంకేతమని చాలామంది నమ్ముతారు. మన ఇంట్లో పూల మొక్కలు ఎక్కువగా ఉంటే సీతాకోకచిలుకలు వస్తాయి. ఇవి మన ఇంట్లోకి రావడం వలన చాలా సంతోషంగా అనిపిస్తుంటుంది. ఇవి మన ఇంట్లోకి వస్తే మనకు ధనయోగం పడుతుందట. అంతేకాకుండా మనకు ఆనందంగా, ప్రశాంతంగా అనిపిస్తుంది. ఇవి పిల్లలకి చాలా ఇష్టం కూడా. అలాగే పంట పొలాల్లో ఉండే మిడతలు ఎక్కువగా వర్షాకాలంలో మన ఇంట్లోకి వస్తూ ఉంటాయి. అయితే మిడతలు ఇంట్లోకి రావడం అనేది ఇంటికి చాలా మంచిది. తెరిచి ఉన్న కిటికీలో నుంచి ఇంట్లోకి పక్షి ఎగిరితే అది ఇంట్లోకి దురదృష్టం తీసుకొస్తుందని అంటారు. అంతేకాదు మరణానికి సంకేతమని భావిస్తారు. మరికొంతమంది కాకి ఇంట్లోకి ఏ తలుపులో నుంచి లేదా కిటికీలో నుంచి వచ్చినా ఇళ్ళు వదిలిపెట్టాలని నమ్ముతారు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఆధ్యాత్మిక విషయాల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.